గత కొద్ది రోజులుగా అస్సోంను వరదలు ముంచెత్తుతున్న సంగతి తెలిసిందే. ఈ క్రమంలోనే అస్సోం ఎమ్మెల్యే మృణాల్ సైకియా వరదలో చిక్కుకున్న మారుమూల ప్రాంతాలకు చెందిన ప్రజలను కాపాడే సహాయక చర్యల్లో స్వయంగా పాల్గొన్నారు. నీటిలోకి దిగి మరీ వారిని కాపాడారు. ఇందుకు సంబంధించిన వీడియోను ఆయన తన సోషల్ మీడియా ఖాతాలో పోస్ట్ చేశారు. ఇందులో తన చేతులతో ఒక బాబును పైకి ఎత్తి పట్టుకొని నడుము వరకు లోతున్న నీటి నుంచి ఆ బాబును కాపాడారు. మా నియోజకవర్గంలో వరదలు బీభత్సాన్ని సృష్టిస్తున్నాయి. మారుమూల ప్రాంతాల నుంచి మేం ప్రజలను కాపాడుతున్నాం అని పేర్కొన్నారు. ఇక ప్రజలతో పాటు పశువులను వరద ముప్పు ప్రాంతం నుంచి తరలిస్తున్న వీడియోను కూడా ఆయన షేర్ చేశారు. మా గ్రామ ఆర్థిక వ్యవస్థలో పశువులు ముఖ్య పాత్ర పోషిస్తాయి. వందలాది మేకలను కాపాడినందుకు సంతోషంగా ఉంది అని ట్వీట్ చేశారు. ఈ వీడియోలు చూసిన నెటిజన్లు మృణాల్ను ప్రశంసలతో ముంచెత్తుతున్నారు. మీరు ఎంతో మంది ప్రజా ప్రతినిధులకు ఆదర్శం. ఇప్పటి నుంచైనా మిగిలిన వారు మీలా ఉండాలని ఆశిస్తున్నాం. ప్రజల రుణం తీర్చుకునే సమయం ఇది అని ఒక నెటిజన్ కామెంట్ చేశారు. 27 జిల్లాలకు చెందిన 22 లక్షల మంది ఈ వరదల వల్ల ప్రభావితమయ్యారు. సుమారు 85 మంది ప్రాణాలు కోల్పోయారు.